Hello guys, my apunar kaise hain? Mujhe yaar kaise YouTube channel. Aaj hi jab mujhe Goalpara tara gote photo uthi bolay jao. Mane the na student bilak ko mitti kar karne photo lagaye. Kasuro photo tara karne photo uthi bolay jambo na mathe. Video two hai kalo shadi ki baru photo uthi ahi kene Goalpara jam. আহি পালো ফাইনালি গোৱালপাৰা মানে গোৱালপাৰা নহয় এইটো কি গোৱালপাৰা ঠাইখিনি কিন্তু এইখিনি নট সংঘৰ অডিটৰিয়াম নেকি তেনেকা আছে নামটো এতিয়া আপোনালোকক দেখাম চাই থাকক ভিডিঅটো এন্ট্রি টিকেট পাই গেল ইয়ার এন্ট্রি টিকেট আমার তারপর মুড গান বাজে আছে So, 1, 2, 3, good morning! Good morning! Thank you very much. So, guys, আৰম্ভ হৈ আছে মই মানে পেচা পৰ্ব আহিছিলোঁ
আৰু এতিয়া তলত আপোনালোকক দেখাম দুখন হয় চাৰিখন অধিকাৰ আপোনালোকে চাই থাকক। এয়া চাওক তলত চাৰিখনকে এইখন দুখন তিনিখন চাৰিখনকে অধিকাৰ আছে। তলত যাই আছোঁ ৰহ। এইখন এখন অডি, এইখন হয় এইখন অডি, আৰু ইয়াতে আছে এইখন এখন, এইখন এখন হয় অডি চাওক, আৰু এইখন এখন অডি আপোনালোকে চাই চাওক দেখা পাই আছে, আৰু এই এখন হল। এতিয়া যাম আৰু মিটিঙত, মিটিং শুনিবলৈ। এয়া চাওক কি ধুনীয়া পেইণ্টিং কৰিছে। এইফালে বিহু নাচি থকা আৰু আছে ইয়াতে, ইয়াতে চাওক বৰ বৰটো হাইয়েষ্ট ধুনীয়া লাগিছে, আৰু আছে ইয়াতে। এতিয়া যাম ওপৰত আকৌ। গাইজ ইয়াতে সকলোকে মোবাইলৰ ফ্লাক্স চলাবলৈ গৈছে আৰু মিটিংখন এইখিনিতে সমাপ্ত কৰিব। गुड मॉर्निंग एवरीवन। ये पहली टाइम फर्स्ट टाइम के लिए हम लोग का नोटिस में ये फर्स्ट टाइम के लिए एमटीएम हुआ है, तो बहुत शानदार रहा प्रोग्राम। और सब देखा है हम लोग ने, ये चार जो मिलियनर आए थे हम लोग का यहाँ, उन लोगों का चार चार ओडी कार यहाँ खड़ा हुआ है। तो दिस इज़ द पावर ऑफ वेस्टीज। तो मैं यही एक ही रिक्वेस्ट सब लोगों को करना चाहता हूँ, सो कम एंड ज्वाइन जस्ट वेस्टीज में जुड़िए और सक्सेस बनिए। थैंक यू। সিস্টার মানে বাইদেউ ধর্মেশ্বরী বর্মন, আমি অডিট ফটো উঠিম, অডি একচুয়ালি মই এতে একটা ফেস্টিজের মিটিংত আহিছো, মানে ফেস্টিজ বিজনেস হয় তে মিটিং হয় মাঝে মাঝে, মাহে মাহে মিটিং হয়ে থাকে। তো আপনি যদি ভেস্টিজের বিষয়ে জানিব খুঁজিছে তেনেহলে ডিসক্রিপশনত দুটা ফোন নম্বর দিয়া আছে, তারপরে কল করে জানিব পারিব। গাইজ ভিডিওটা এখানে সমাপ্ত করে দিব, যদি ভিডিওটা ভালো লাগিছে তেনেহলে লাইক শেয়ার সাবস্ক্রাইব করব না করব। বাই বাই।